ว้าว กลิ่นหอมเลยแหละ เฮ้ย ใส่เปลือก ล้วนๆ ดราม่ากันนะ เอียง ขี้มืออยู่ คั่นมะกอกเคย มันก็แซ่บแล้ว ก็ได้มันแซ่บเนาะพี่น้อง อ่ะ สบายดียามค่ำจ้าพี่น้อง ขึ้นมาแต่ฮั้วแต่สวนแล้วเด้อ สองเฒ่า ก็มาเข้าครัวต่อคือเก่าคือเดิม เอาได้ละ ลาบไก่ใส่มะกอกจ้ะ ที่สุ่มโพด จะลาบไก่ใส่มะกอก พี่น้อง หอมหินๆ โอ้ย ผู้ใดเคยกินบ่ลาบไก่ นี่ ก็คือลาบเนื้อลาบอิหยังนี่ล่ะจ้ะ ย่างให้เพิ่นสุกแล้วก็มาสับๆๆๆๆ ใส่น้ำนิดนึง คั่นใส่มะกอกนิดนึง โอ้ย คั่วแบ่งบ่ตัวนี้นะ หอมจักเด้ สิแม่นบ่จักแหละ เขาจะเอาไปปลูกเด้อ อ่ะ ไปปลูกต่อนั่นแหละ ปลูกลงก่อน เอาบ่ มันหัวขาวๆ แล้วแม่นผักบัวแบ่งบ่ เออ คือว่าข้อยซื้อมากำหนึ่งบ่ เบิดแล้วบ่ ของป้าเตี้ยพามาให้ก็แม่น เอา บ่ ตัวนั้นของไอ้คอนเลยนะ บ่ ตัวนี้นะ บ่แม่นว่าไปปลูกหมด บ่แม่นก่อน เออ มันหัวน้อยแล้วข้อยบ่ปลูก แม่น แนวนั้นบ่ หัวผักบัวแบ่ง อ้าว ข้อยละว่ามันหัวน้อย เราเอาบัวแบ่งให้เราฝากมาให้นะ มันปลูกบัวนะ เฮาก็ค่อยไปปลูกกับมัน มันกะทิเดียวกันบ่แม่นบ่ บ่ คนละสี คนละสีบ่ บ่ต้องเฮ็ดเผ็ดเนาะ ใส่พริกนิดเดียวพอ ไผอยากเผ็ดก็กัดลูกโดดเอาเด้อลูกเด้อ ใส่กินในเฮือนบ่กิน จักลมวุ้งๆ อยู่ กินอยู่ในเฮือนบ่ จังบ่มีลม หนาวกินเนาะ เนาะ หนาวได้กับหนาวมาอีกเลยเด้น่ะ กำลังว่าอากาศพอดี ลมทะลุทะละมาอีก หนาวมาอีกแล้วพี่น้องเอ้ย มะขามว่าเค็มบ่ได้เค็มเด้อลูก บ่ได้เค็ม ยังบ่พอมะกอกอยู่ มันคือเค็มเลย ป้าบัวใส่มะกอกลงไปอีกก่อนพี่น้อง เพิ่นบ่ทันได้ส้มซัก ต้องให้เพิ่นมีกลิ่นมะกอกนำเพิ่นแหน่จักหน่อย เพราะว่าบ่ได้ใส่มะนาว ใส่แต่มะกอกอย่างเดียว ใส่ลงไปโลด แนวนี้โลดเนาะ นี่ บ่เค็ม พอดีลูก หอมเลย หอมเป็นเอกลักษณ์ของเพิ่นเด้อ มะกอกนี่เด้อ ใส่หอมเยอะๆ เลยเนาะลูก เป็นยังทงขนมมันบางไป กินข้าวเพลก็จนบ่าย 2 ก็เลยค่อนข้างเฮ็ดกินค่ำแหน่พี่น้อง แต่งกินกะบ่ทันได้หิวปานใด ไปเอาเครื่อง ป่า ลุงพรไป ความไปเอาอยู่พังพุ่นนี่แหละลุงพรน่ะ ไปนำเฮือเขาเจ้า ป่าก็ได้ กว่าลุงพรสิกลับมา ว้าว สุดยอด ว้าว ได้แล้ว แซ่บพี่น้อง แซ่บ นี่เด้ โรยหน้าเอาเนาะ โรยหน้าแม่นี่ เอาที่เจ้าสบายใจ มาพี่น้องมา อาหารแลงมื้อนี้ลาบไก่พี่น้อง ลาบไก่ใส่มะกอก สุดยอด สุดยอดของความแซ่บเลยนะมัน ลาบไก่บ้านจ้ะพี่น้อง ลาบไก่บ้านใส่มะกอก นี่ย่านบ่ฮู้อะไรมะกอกขึ้นมาโชว์เลย เอาโซ่เข้ามาไว้บ่วงนำเด้อ ย่านพี่น้องบ่ฮู้ว่าลาบไก่ใส่มะกอก โซ่มะกอกจักหน่อย อ่ะพี่น้อง อ่ะ แซ่บ มาพี่น้อง มีทั้งต้มไก่ มีทั้งลาบไก่มื้อนี้ อาหารแลง มาแซ่บๆ นำกันจ้า ลุยลูกลุย บ่ต้องถามแม่ เอ้า บ่เห็นเฮากระโตกข้าว สบายดี สวัสดีพี่น้อง สบายดีป้าลุง โดย กิน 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 มา กินเลย กินเลย ข้าว นำกันยามมื้อแลง ว้าว โอ้ย มือคือเย็นแท้ มือล้างผักเมื่อกี้นี่ เย็นเจี๊ยบเลย เย็นจ้อยๆ เลย มันก็คำเดียว ขึ้นตาเลย ผมขึ้นตาเลยนั่น ปี เบิ่งดู ลาบไก่ หุบผักสะระแหน่ใส่นำ กินกับผักชีบาดนี้ เข้ากันคัก ผักชีก็กำละ 5 บาท ชาวสวนเพิ่นเอามาขายมื้อตลาดวันเสาร์นะพี่น้องเอ้ย อีกประมาณเดือน 2 เดือน ข้าวโพดสิออกแล้ว ข้อยเบิ่ง ข้าวโพดแถวคลองเนี่ย ก็จะ มันบ่ขายแล้ว ได้เก็บ ใหญ่ไว้ ผักออกหู ผักหยังออกหู ผักชี ผักชีออกหู มันแก่เลยพี่น้อง แหย่หูแหย่ๆ กันหินมันแหย่กัน ผักกันหินเท่ากันนะ นั่นง่ายเลย ว่ะ จะนำลองก่อน เอามา เนาะ เนาะ บ่ได้เป็นแค่ว่าจะอึกอยู่พอ กินมันกุ้งมันแกะ กินแห้ง กินอาหารแห้ง ผักกาดหินก็หลายเนาะ เขาเจ้าขายอยู่ตลาดนัด ตาของบริสุทธิ์ ป้าบัวค่ะบ่ค่อยมักผักกาดหินนะ กินได้อยู่ค่ะ บ่ค่อยมัก ก็เลยบ่ซื้อ แบบผักกระเดาให้แม่นี่ ข้างล่างสุดน่ะ ข้างล่างสุด ลืมผักกระเดา ซื้อผักกระเดามากำหนึ่ง ลาบไก่กับผักกระเดามันก็เข้ากันอยู่แล้วเนาะพี่น้อง ลืมผักกระเดาปรุงนะ เห็นบ่เจี๊ยบ มันเป็นมืดๆ บ่อยากเห็นเนาะ นี่อยู่ผู้เดียวเอามันดอกในถุงน่ะ เออ แซ่บ แซ่บ น้ำ ผักสะเดาพี่น้อง สะเดากินกับลาบไก่ ผักกระเดาบ่ขม คนละขม ชิมมันก็หอมหอม มันบ่ขมอีหลี แซ่บหม้ออยู่ ก้อยกุ้งเด้เนาะพี่น้อง ก้อยกุ้งกับผักกระเดาเข้ากัน เข้ากัน ตำที่นี่มีเนาะ เป็นห่อใหญ่ ฮะ ยิ่ง เรียกว่ามาตอนไปหากบปุ๊บ เอ็มเลย ไม่เท่า กระเดา ผักกระเดาบ่ขม เดี๋ยวเสียงลองเบิ่ง เอา บ่ มันบ่ขม เอาไป ไก่บ้านกับมันพี่น้อง ขนาดไม่กินหัวอาหารนี่ เรายิ่งขับเรือตัว หัวอาหารที่กันไหม มาทางห้องพูดเลย กินมาทางห้องพูดเลย อุ้ย มันชื่อว่าอาหารเป็นสอง ปล่อยปลา ตายตัวจะเกิด มื้อนี้กว่าสิแล้วสวนละค่ำเลย บ่ได้ไปซื้อตับ ลงทุนก็ลงให้มันสุดเนาะพี่น้อง ชุดเลย ชุดปุ๊บเพจ นี่ชวนคนมาจับปลาค่อ ชวนงานเอาไปจับปลาค่อเนี่ย ปล่อยมื้อเดียว หมก หมกหม้อ เออ ชูตักบ่ได้ดอก มันห่าวกว่าดอก มันเป็นน้ำหอม มันแล่นไป แม่นปานแม่นว่าบั้งไฟแล่นเจี๊ยบเจี๊ยบแต่ละโต พาลงไปหาในหนองให้เบิ่งเพิ่น ได้แต่สลาม ตึกสิวเนาะ มาเลย เพราะอาหารมันง่ายไว้ มันจะบ่ทัน มาบนจะมาก่อน มันหาวเนาะ แข็งแฮงอยู่ตัวนี่ จัดจุอ่ะ มองกระโปงมุ่งงาน ถ้ามามุ่งมุ่งคือ บางวันจันทร์ หมอได้ลูกน้องมาเหมือนมาเท่า จะเห็นอยู่บ่ได้ปลาเลยนะ เอ๊ะ บางวันจันทร์ก็ปลา นิ่งทำสองโต๊ะ สามโต๊ะ เออ ปล่อย มันถือมองเด้ ปล่อยแต่หน้าเฉย เอาไปยังคำว่าเข่งบ่ ได้ปลาเจ้าจีนเนาะ ปลาที่จะคอยเอามาน่ะ ปลาปากกับปลาเนี่ย โอ้ย มันคอยบืนนะ แต่น้ำมันลงดีหรอก ลงคันดี แต่ปลาตีนจะไปได้มันมาอยู่ดีนะ หลายเมื่อเลย แจ้งเอง มันตะแกงขาดไปตะแกง ขนาดเอาดานข้างมันยังเกาะขึ้นได้ แค่บ่เอาข้างงมมัน มันขึ้นบ่ได้ มันข้างงม งมมาหาหนองมันเด้ ดานหนึ่งมาหาหนองมันขึ้นไป โตมอยู่ที่เพดานเด้ มันตก ไอ้ติดเพดานได้อยู่ ไอ้เกาะอยู่เนี่ย มันแงกอยู่ เอ้ย อิ่ม ตัวละบาทเป็น 2 บาทอยู่เด้อ โอ้ ขายถูกของแท้เลย อะไรวะ อีก 2-3 มื้อป้าบัวก็สิมีสมาชิกเพิ่มในครอบครัวแล้วพี่น้อง ขอโทษพ่อ เหยียบอีก ไม่เหยียบใหญ่จ้ะ ก็สิอบอุ่นขึ้นกว่าเก่า เหยียบต่อ ไปสมาชิกใหม่ อีก 2-3 วัน อะไร ป้าบัว ป้าบัวเหรอ อ่ะ อ้วนหมูตัน ฉายาป้าบัวน่ะ พี่น้องเลยสิฮู้ แท็กไว้พี่น้องทำไม อ่ะ ยังบ่ขึ้น ไผว่าเนี่ย ถ้าเห็นหน้า เอ้า ใครเอ่ย ใครเอ่ย ตัวกลม อีก 2-3 วันพี่น้องสิได้เห็นเพิ่น เพิ่นสิได้มาอยู่กับป้าบัวแล้ว ไม่เลยที่ไหน 21 22 22 แล้ว บ่ฮู้ เอาไปเดินทางบ่ 21 21 ขึ้นรถวันที่ 25 ขึ้นอยู่อีก 2-3 วัน โทรมาค่ำๆ เนี่ย 2-3 อาทิตย์บัดนี้นะ ว่า เออ นี่ขึ้นรถล่ะ นั่นแหละ เปลี่ยนมัน อยู่แต่มื้ออื่น มื้อก็ขึ้นรถล่ะ มื้อนี้วันหยัง วันอังคารขึ้นรถ วันพุธก็ถึง วันอังคารหรือ วันจันทร์ วันอาทิตย์ จันทร์ อังคาร ไม่เท่าวันเสาร์อาทิตย์นะ โอ้ ข้างล่างรถนะ จนปวดตุกปวดก็ จะมีสมาชิกเพิ่มในครอบครัวป้าบัวแล้ว เขาบ่ได้เอิ้นมาเพิ่ม เขาเรียกว่ามาสมทบ มาสมทบอ่ะ มีอยู่แล้ว มื้อนี้สิมานะฮะ เป็นหยัง ป้าบัวจังติดปากคำว่าป้าบัว ก็เพราะเพิ่นนี่ล่ะ เดี๋ยวเพิ่นก็สิมาเรียกเอิ้นต่อแล้วบัดนี้ เพิ่นมาอยู่เพิ่นก็สิป้าบัว ป้าบัวตลอดเลย ป้าบัวลุงพร ลุงพรจ๋า ถือกันแน่ตอน บางครั้งนี่เด้โทรมา โทรมาแหละ หยังเกาะ เพิ่นบอกให้เจ้าว่ามันได้เกาะ จวดจวดบอก ลุงพรโทรพักอยู่ ป้าว่า จวดจวด ลุงพรจวดจวด ข้างในวิกด้วยซ้ำ วิกจิ๊บกู้ เดือนกันจิ๊บกู้เหรอ วิกจิ๊บกู้วิก ป้าบัวก็ขึ้นฮอดเพิ่นพี่น้อง เพิ่นมาก็ดีใจ นับกันรอ น้ำมันไปห้ามมันเจ้า นับกันรอลุงพร ลุงพรไปฮับ ลุงพรไปฮับกลับบ้าน อิ่มได้บัดนี้พี่น้อง บ่เบิดนะ ลาบหน่อยเดียวหนึ่งก็ได้ ต้มไปจนหมด ต้มตั้งแต่เช้าพุ้นพี่น้อง ตั้งแต่กินข้าวเช้า กินบ่เบิดแล้วก็อุ่น อุ่น นี่แหละ ครอบครัวน้อย กินมาแล้วตบแตบ ถ้าเป็นอาหารไทยหลายปานใดก็เบิด สองหนุ่มเพิ่นนี่ โอเคจ้ะ อิ่มกันแล้วจ้ะพี่น้อง อำลาพาจากแล้วจ้ะ นอนหลับฝันดีกันทุกคนเด้อพี่น้อง ไปละจ้า สบายดี สบายดี สบายดีพี่น้อง